ONETV Speed News. Nagar Kurnool Jilla Kollapurlo Udrektata Chotu Chesukundi. Deento Policelu Bahiriga Moharincharu. Kollapurlo Jarigina Abhirudhipai Bahiranga Charchapai Maji Mantri Jupalli Krishnarao, Sthanika MLA Harshivardhan Reddila Madhya Savallu Prati Savallu Chotu Chesukunnayi. Parvathipuram Manyam Jilla Palakonda Divisional Paridhilo Jarigina Palu Dongatanala Kesulu Pai Palakonda DSPM Shravani Media Samavesham Nirvahincharu. Ee Sandarbhanga Ami Matladutu GM Avalasa Palakonda Veeragattam Police Station Lo Palu Dongatanala Kesulu Namodu Ainatlu Telipaaru. Vijayanagaram Jilla Bandapalli Mandalam Gotlang Gramamlo Gala Satya Function Hall Layoutlo Gajapati Nagaram Niyojakavargam Sthayi Mini Plenary Samavesham Nirvahincharu. Ee Samaveshaniki Niyojakavargamloni Datti Rajaseru Gajapati Nagaram Bandapalli Gantiyada Jami Mandalal Nunchi Pedda Ettuna YSRCP Nayakulu Karyakartalu Hazarayyaru. Prabhutva Aspatrilo Sakalamlo Vaidyam Andinchukunte Tama Kumarte Bratiki Undedani Garbhini Mrutiki Karanam Staff Nurse Raghavendranani Garbhini Peddamma Siva Aavedana Vyaktam Chesaru. Kurnool Jilla Kosagi Mandalam Sajjalagunda Gramaniki Chendina Kavita 9 Nelalu Nindu Garbhini. Rendava Kanpu Tedi Ee Nela 26va Tedina Undabochunani Doctorlu Telipaaru. Aithe Shukravaram Ratri 9 Gantala Samayamlo Garbhini Kavita Kotala Tirugutundani Kutumba Sabhyulaku Telipindi. Vijayanagaram Jilla Gajapati Nagaram Samajika Aspatrilo Karanam Sivaramakrishna Advaryamlo Senior Telugu Desam Nayakulu Ashok Gajapati Raju 72va Janmadinam Puraskarinchukoni Rogulaku Pandlu Rottelu Pampini Karyakramam Chepattaru. Srikakulam Jilla Narsanapetalo Sthanika Yashaswini Kalyana Mandapam Edurugaa Unna Shali Vahana Corporation Millaku Ee Roju Chairman Vice Chairman Directorlanu Niyaminchaaru. Ee Meraku Chairman Ga Manchi Krishnaravunu Vice Chairman Ga Vatti Ganeshnu Director Ga 10 Mandini Niyaminchaaru. Nagar Kurnool Jilla Kollapurlo High Tension Vatavarana Nelakonde TRS Ku Chendina Maji MLA Sitting MLA Madhya Unna Vibhedala Karananga Udrikta Talettindi. Gata Kodi Rojulaga Anetalu Savallu Chesukuntu Undaga Ippudu Bahirangamga Matladukundamani Ratcha Cheyadam Modalu Pettaru. Srisaila Mahakshetramlo Trayodashi Sandarbhanga Adivaram Nandishwara Swamiki Paroksha Sevaga Visheshaarchana Nirvahinchabadutundi. Prati Mangalvaram Rojuna Trayodashi Rojullo Devasthana Sevaga Ee Kaimkaryam Nirvahinchabadutundi. Aithe Prati Nelalo Kuda Trayodashi Rojullo Anaga Shuddha Trayodashi Bahula Trayodashi Rojullo Bhaktulu Nandishwara Swami Vari Poojanu Paroksha Sevaga Jarupukunchina Avakasam Kuda Kalpinchabadindi. అంతర్జాతీయ మాదకద్రవ్య వ్యతిరేక దినోత్సవం సందర్భంగా ఎన్టీఆర్ జిల్లా మైలవరం స్థానిక సీఐ కార్యాలయం వద్ద నుండి నూజివీడు రోడ్డు వరకు పోలీస్ ఎస్సీబీ శాఖల సంయుక్త ఆధ్వర్యంలో ర్యాలీ నిర్వహించారు. మత్తు పదార్థాల వలన కలిగే అనర్థాలపై ప్రజలలో అవగాహన కల్పించడం ఈ ర్యాలీ ముఖ్య ఉద్దేశమని మైలవరం సర్కిల్ ఇన్స్పెక్టర్ రమేష్ పేర్కొన్నారు. ప్రకాశం జిల్లా దర్శి మండలంలో రోడ్డు ప్రమాదంలో 5 వ్యక్తులు గాయాలపాలయ్యారు. మండల పరిధిలోని రాజంపల్లిలో వెంకటేశ్వర కాలేజీ వద్ద పొదిలి వైపు నుండి దర్శికి వస్తున్న ఆటోను వెనుక నుండి వస్తున్న కారు అదుపుతప్పి ఆటోను వెనక వైపు నుండి కారు వేగంగా ఢీకొనడంతో ఆటో రోడ్డు ప్రక్క పొలంలో తిరిగి పట్టడంతో ఆటోలో ప్రయాణిస్తున్న 5 మందికి తీవ్ర గాయాలు. ఆటోలో ఉన్న వ్యక్తులు తెలిపిన వివరాల ప్రకారం దర్శికి వస్తున్న సమయంలో ఆటోను క్రాస్ చేస్తున్న సమయంలో కారు అదుపుతప్పి ఆటోను వెనక నుండి ఢీకొనడంతో ఘటన జరిగిందని తెలిపారు. విశాఖ ఉక్కు పరిశ్రమను ప్రైవేట్ పరం చేయవద్దని విశాఖలో దీక్షలు చేపట్టి 500 రోజులైన సందర్భంగా ఏఐటీయూసీ ఆధ్వర్యంలో పూర్వమామిలపట్నంలో స్థానిక అంబేద్కర్ విగ్రహం వద్ద నల్ల జెండాలతో ఆర్ధనగ్న నిరసన చేపట్టారు. ఈ సందర్భంగా ఏఐటీయూసీ జిల్లా కార్యదర్శి పెడుగు మస్తాన్ కేశవులు మాట్లాడారు. 32 మంది విద్యార్థుల ప్రాణత్యాగాలు చేసి సాధించుకున్న ఉక్కు పరిశ్రమను ప్రైవేట్ పరం చేయొద్దని డిమాండ్ చేశారు. ప్రజాబలంతోనే ఆత్మకూరు ఉప ఎన్నికల్లో వైసీపీ గెలిచిందని మేకపాటి విక్రమరెడ్డి అన్నారు. ధన బలంతో గెలిచిందని ప్రత్యర్థి బీజేపీ పార్టీ చేసిన ఆరోపణలను ఆయన ఖండించారు. ఓడిన వారు ఏవైనా చెబుతుంటారని అవన్నీ తాము పట్టించుకోబోమన్నారు. విజయనగరం రెండవపట్నం పోలీస్ స్టేషన్ పరిధిలో ఏటీఎం కేంద్రాల వద్ద వృద్ధులు నిరక్షరాస్యులకు సహాయపడుతున్నట్లుగా నటించి వారు బ్యాంకు ఖాతాల నుండి నగదును కొల్లగొట్టే గర్రన మోసగాడిని అరెస్ట్ చేసినట్లుగా జిల్లా ఎస్పీ ఎం దీపిక తెలిపారు. ప్రకాశం జిల్లా చీమకుడి శ్రీరామచంద్ర మిషన్ ధ్యాన కేంద్రం నందు ఫుల్ డే ఫంక్షన్ సందర్భంగా ఉదయం నుండి సాయంత్రం దాకా జరిగిన ధ్యాన శిక్షణ కార్యక్రమాలు నిర్వహించారు. అనంతరం ఒంగోలు శ్రీరామచంద్ర మిషన్ ధ్యాన కేంద్రంలో విద్యార్థులు సుకుమార్ వంశీ శ్రీహరి తాము నేర్చుకున్న బ్రైటర్ మైండ్ దివ్య దృష్టి ప్రోగ్రాంను ప్రదర్శించారు. నాగర్ కర్నూలు జిల్లా కొల్లాపురంలో మాజీ మంత్రి జూపల్లి ఎమ్మెల్యే బీరం హర్షవర్ధన్ రెడ్డిల మధ్య పచ్చగడ్డి వేస్తే భగ్గుమనే పరిస్థితి నెలకొంది. ఇరువురు అధికార పార్టీకి చెందినవారు అయినప్పటికీ రెండు వర్గాలుగా ఏర్పడి వర్గ విభేదాలతో పార్టీలో ఆధిపత్య పోరు కోసం ముందుకు సాగుతున్నారు. మేడ్చల్ జిల్లా ఉపల్ నియోజకవర్గం ఈసీఐఎల్ ఏపీఐఐసీ కాలనీలో కొత్తగా నిర్మాణం చేస్తున్న కాపురా ప్రెస్ క్లబ్ భవన నిర్మాణం పూర్తి కావడంతో పూజా కార్యక్రమాలు నిర్వహించారు. ఈ కార్యక్రమానికి ముఖ్య అతిథులుగా మాజీ కార్పొరేటర్ కొత్తరామారావు, భవన నిర్మాణ బిల్డర్ డోనర్ దేవరకొండ శ్రీనివాసరావు హాజరై పూజలు పాల్గొన్నారు. కడప జిల్లా ముద్దునూరు సమీపంలో అర్ధరాత్రి గూడ్స్ రైలు పట్టాలు తప్పింది. గూడ్స్ ట్రైన్ ముద్దునూరు రైల్వే స్టేషన్ కు చేరుకోగానే చక్రాలు విరిగిపడిపోయింది. దీంతో గూడ్స్ రైలు 5 పెట్టెలు పట్టాలు తప్పడంతో కడప తాడిపత్రి వెళ్లే మార్గంలో కొన్ని రైళ్ల రాకపోకలకు అంతరాయం ఏర్పడింది. అనంతపురం జిల్లా రాయదుర్గం పట్టణం నందు స్థానిక 516/2 సర్వే నెంబర్ల గల ప్రభుత్వ స్థలంలో అర్హులైన పేదలందరికీ ఇళ్ల పట్టాలు పంపిణీ చేయాలని రాయదుర్గం తహసీల్దార్ ఎదుట ధర్నా నిర్వహించడం జరిగింది. ఈ కార్యక్రమంలో దొమ్మర సంఘం అధ్యక్షులు రామకృష్ణ మాట్లాడుతూ చాలా సంవత్సరాల నుంచి ఇక్కడ ఉన్నటువంటి పేదవాళ్లు నివసిస్తున్నారని అన్నారు. ఇక్కడ ఉన్న వారందరికీ ఇళ్ల పట్టాలు మంజూరు చేసి ఉచితంగా ఇళ్లను మంజూరు చేయాలని డిమాండ్ చేశారు. నంద్యాల జిల్లా అలగడ మండలం పీనాగిరెడ్డిపల్లి గ్రామంలో దారుణం చోటు చేసుకుంది. 9వ తరగతి చదువుతున్న చిన్న దస్తగిరి పొలంలో 11 కేవీ కరెంటు వైర్ తగిలి కరెంట్ షాక్తో మరణించడంతో గ్రామంలో విషాద చేయాలనుకున్నాయి.
నిజామాబాద్ జిల్లా భీంగల్ మండల కేంద్రంలోని బసంత్ రెడ్డి ఆసుపత్రి కాలనీలో దారుణం చోటు చేసుకుంది. కుటుంబ కలహాల కారణంగా భార్య తెగ్ల లావణ్యను గొంతు నిలిమి హత్య చేశాడు భర్త నాగేష్. గత 3 రోజులుగా భార్య భర్తల మధ్య తీవ్ర ఘర్షణలు చోటు చేసుకుండగా గత రాత్రి మధ్య మొదలు గొంతు నిలిమి హత్య చేసినట్లు తెలుస్తోంది. వాల్మీకి బోయలను ప్రాంతీయ వ్యత్యాసాలు లేకుండా ఎస్టీ జాబితాలో చేర్చాలని ఆంధ్రప్రదేశ్ వాల్మీకి బోయ సంఘ రాష్ట్ర ప్రధాన కార్యదర్శి క్రాంతి నాయుడు డిమాండ్ చేశారు. జూన్ 23న తలపేసిన వాల్మీకి మేల్కొల్పు యాత్ర కర్నూలుకు చేరింది. వి వాల్టీ బులెటిన్ అప్డేట్స్ అంటే దీనికి కీప్ వాచింగ్ ఓన్టీవీ న్యూస్.